ޖިލާނީ ސަބީހަށް ތައްޔާރުވުމަށްޓަކާ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ނުވަތަ އަނެއް އަޅުމެންގެ ބެދާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޓާމިނަލް ހުޅުވުމުގެ މަސައްކަތްތައް ވަރަށް ފޯރިއަށް، ވަރަށް ބުރަކޮށް، ވަރަށް ބާރަށް ކުރިޔަށް އެބަދޭ. އެހެންނަމަވެސް މި މަސައްކަތްތައް ހިނގާ ގޮތުގެ އެންމެ ފަހުގެ ތަފްސީލްތައް ތިބޭފުޅުންނާ ހަމަ ހިއްސާކޮށްލުމަކީ އަޅުމެން ވެސް މި ޕްރޮގްރާމްގެ ތެރޭގަ އަނެއް އެ މަގްސަދުގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ކަންތައް. އެހެންކަމުން އަޅުން މަސައްކަތް ކޮށްލާނެ މިވަގުތު ވެސް ހަމަ އަޅުމެން އެއާޕޯޓުގެ ހިނގަމުންދާ މަސައްކަތްތަކާ ބެހޭ ތަފްސީލް ތިބޭފުޅުންނާ ހިއްސާކޮށްލެވޭތޯ. އެގޮތުން އަޅުމެންގެ އަނެއް ހަމަ މި އެއް ޕްރެޒެންޓަރ އިނގޭތޯ ފަރިޔާޒް މިހާރު ހުންނެވި އެއާޕޯޓުގަ. ދެން އަޅުން މަސައްކަތް ކޮށްލާނެ ފަރިޔާޒަށް ގުޅާލެވޭތޯ މިވަގުތު އެއާޕޯޓުގަ ހުރި އެންމެ ފަހުގެ މަސައްކަތްތައް. މިހާރު ފަރިޔާޒް ހަމަ ތައްޔާރަށް މި ހުންނެވި. އެހެންވީމަ އަޅުން މިހާ ހިސާބުން އަޅުން މި ހަވާލުކޮށްލަނީ ފަރިޔާޒަށް ލިންކް އިނގޭތޯ މި އަޕްޑޭޓް އަޅުމެން މިހާރު މަޑުކޮށްލައިގެން މިހުރީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ. ފާހަގަކޮށްލަން ޖެހޭ އަދި ޖުލައި 26އާ ހަމަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ޓާމިނަލް ހުޅުވުމަށްޓަކާ ވަރަށް ބުރަކޮށް ހަމަ މިތާގެ ސްޓާފުން މަސައްކަތް ކުރަމުން ދަނީ. އަދި މިހާރު އަޅުމެންނަށް މިތަނަށް އަންނައިރުގަސް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ގާތްގަނޑަކަށް ނިމިފަ ހަމަ މިހާރުވެސް ނުނިމި ހުރި މަސައްކަތްތައް ނިމުމުގެ މަރުހަލާގަ ކުރިއަށް ދަނީ. ދެން ވަރަށް ބާރު ބޮޑު ތަނެއް އެހެންތޯ އިންޓަރނޭޝަނަލް އެއާޕޯޓެކޭ. އެހެންކަމުން ހަމަ މި ބާރު ބޮޑު މި މާހައުލުގަ މި މަސައްކަތްވެސް ކުރަމުން ދަނީ. އަދި މިއަދު އަޅުގަނޑާ އެކީގަ މި މައުލޫމާތު ހިއްސާ ކޮށްލުމަށްޓަކާ ޖެނެރަލް މެނޭޖަރ އައިޝަތު ނާޒިމް އަދި ހަމަ އެއާ އެކީގަ ޕަބްލިކް ރިލޭޝަން އެގްޒެކެޓިވް އައިޝަތު ރިޝްފާ ދެބޭފުޅުން އެބަ ތިއްބެވި. ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ. މި ތިބޭފުޅުން ހަމަ ވަރަށް ބުރަކޮށް ހަމަ މަސައްކަތް ކުރައްވަމުން ތި ގެންދަވަނީ 26އަށް. އެހެންނުތޯ އަޅުމެންނަށް މުޅިން އާ ތަސައްވުރެއް މިތަނުން ފެނިގެން ދާނެ. ދެން އަޅުން މި ފާހަގަކުރި ގޮތަށް މިހާރު މި ފެންނަނީ ހަމަ މި ބިޒީކޮށް މި އޮތް އެއާޕޯޓުގަ ހަމަ މުވައްޒަފުން ވެސް ވަރަށް ބިޒީކޮށް އުޅެނީ. އެހެންނުތޯ؟ ކިހިނެއްތޯ ރޫހު ފެނިގެންދަނީ؟ އެންމެ ފުރަތަމަވެސް ހަމަ މި ލައިވް ތަނަށް ހަމަ އައިސް ދިނީތީ ވަރަށް ބޮޑަށް ޓީވީއެމްގެ ޓީމަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ބޭނުން. އަޅުމެންގެ މުވައްޒަފުން ތި ފާހަގަކުރި ގޮތަށް ވަރަށް ބުރަކޮށް ރެޔާ ދުވާލު މަސައްކަތް ކުރަމުން މިދަނީ ހަމަ ދިވެހި ރައްޔިތުންގެ އާ ޓާމިނަލް ރައްޔިތުންނާ ހަމަޔަށް 26 ޖުލައިގަ ގެނެސްދިނުމަށް. އެގޮތުން ހަމަ ފާހަގަކޮށްލެވޭ އަޅުމެންގެ ސްޓާފުންގެ ރޫހު އިނގޭތޯ. އެބޭފުޅުން ހަމަ މަސައްކަތް ކުރާ އިރުގަ އަޅުގަނޑަކަށް ހިއެއްނުވޭ މިހާރު ވަގުތަކަށް ބައްލަވާ ހެނެއް ވެސް. ހަމަ އެހާ ބުރަކޮށް މަސައްކަތް ކުރައްވާއިރު ހަމަ ވަރަށް ޖޯޝާ ފޯރީގަ ހަމަ އެއް އަޒުމެއްގަ ހުރިހާ ބޭފުޅުން ވެސް މަސައްކަތް ކުރައްވާތަން ފެނިގެން މިދަނީ. ވަކި ޖިންސެއް އުމުރެއް އެ ބެލުމެއް ނެތި ހަމަ ހުރިހާ ބޭފުޅުން ވެސް ހަމަ އެއް އަޒުމެއްގަ މަސައްކަތް ކުރާތަން ފެނިގެން ދާތީ ވަރަށް އުފާވޭ. ހަގީގަތުގަ އެބޭފުޅުންނަށް ޝުކުރު ހައްގު އެ ދެއްވާ ވަގުތަށާ ކުރައްވާ ހިތްވަރަށް އިނގޭތޯ. ދެން މީގެ އިތުރުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން އަޅުމެންގެ އެޗްއާރް ސެކްޝަނު އިސްނަންގަވާ ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބަ ކުރައްވާ. އެކި އެކި ބޮޑު، ގިނަ އަދަދެއްގެ މުވައްޒަފުން ހިމެނޭ ބޮޑު ކުންފުންޏެއް ވީމަ ވަރަށް ގިނަ ދިމަދިމާ ހުންނާނެތާ ރީޗް ވާންޖެހޭ، މައުލޫމާތު ފޯރުކޮށްދޭންޖެހޭ ދެއްތޯ. އެހެން އަޅުމެން މިހާރު އެޗްއާރު މި ކުރަމުންދާ މަސައްކަތަކީ އެކި ޑިޕާޓްމަންޓްތަކަށް ކޮންމެ ދުވަހަކުވެސް ވަކި ވަގުތެއްގަ ގޮސް ހަމަ އެ މުވައްޒަފުންނަށް ކޮންމެސް ވަރެއްގެ ހޭލުންތެރިކަން އިތުރުކުރުމުގެ ޕްރޮގްރާމެއް މި ހިނގަނީ. އެކަމް ވަރަށް ފަންކޮށް އިންޓަރެކްޓިވްކޮށް އިނގޭތޯ. އަޅުމެންގެ ސޯޝަލް މީޑިއާ ޕޭޖްތަކުން ވެސް ފެނިވަޑައިގަންނަވާނެ ބޮޑު ބެރު ޖަހާފަ ދާނީ ވެސް އިނގޭތޯ. ހަމަ ކޮންމެ ޑިޕާޓްމަންޓަކަށް ވެސް ޒިޔާރަތް ކޮށްފަ ހަމަ އެ ޑިޕާޓްމަންޓެއްގެ މުވައްޒަފުންނާ އެކީގަ ކުއިޒް ކަހަލަ އެއްޗެއް ކުރިއަށް ގެންދާނެ އިނާމް ލިބޭ ގޮތަށް. ދެން ވަރަށް ފޯރި ގަދަކޮށް ޖަވާބު ހަމަ ވަރަށް ރަނގަޅަށް ދެއްވާކަން ފާހަގަކުރެވޭ. ދެން އެއާޕޯޓްގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުންގެ އެއާޕޯޓްގެ މައުލޫމާތު ހުންނާނެތާ ދެއްތޯ. އެހެން އެކަން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުން. ދެން މީގެ އިތުރުން ހަމަ ބޮޑު މައިލްސްޓޯނެއް ގިރާ ކުރާ ދަނޑިވަޅެއް މި ދަނޑިވަޅަކީ. އެހެންވީމަ ހަމަ މެމޮރީޒް ކްރިއޭޓް ކުރަން ކުރެވޭ މަސައްކަތްތައް ވެސް އެބަހުރި. ސޯޝަލް މީޑިއާގެ އެކި އެކި މަންސަތަކުން ފެނިގެވަޑައިގަންނަވާނެ. އަތްތިލައިގެ ނިޝާން ޖެހުމުގެ ކަންތައްތަކެއް ވެސް އެބަ ކުރިއަށް ދޭ. ދެން އެއީ މިވަގުތު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ އަޅުމެން ކުރިއަށް އެބަ ގާތްގަނޑަކަށް ދެ ހަފްތާއެއްހާ މުއްދަތެއް ވަރަށް ހަމަ އިތުރަށް ސްޕީޑް އަޅުމެންގެ އެއާޕޯޓް ޓާމިނަލް މި ތައްޔާރުވަމުންދާ ސްޕީޑާ އެކީ ހަމަ މުވައްޒަފުންގެ މި އެނަޖެޓިކްކަން ވެސް ފެނިގެން ދާނެ ހަމަ ސްޕީޑްގަ. އަދި މި ވަރަށް ފަރިތަކޮށް ތި ކިޔާލީ. އެހެންތޯ؟ އެހެންމަ މި ވަރަށް ބޮޑަށް ހަމަ މިކަމުގެ ތެރޭގަ އުޅެވޭތީ ވަރަށް ރަނގަޅަށް އިނގޭކަން. ނާޒީ، އަޅުމެން ފަހަތުން ވެސް މި ފެންނަނީ ތަފާތު ބޯޑެއް. އަޅުމެން ބެލުންތެރިން ހިތަށް އަރާފާނެ ކިހިނެއް ވާ ބޯޑެއްތޯ. ދެން ވަރަށް ގިނަ ލިޔުންތައް އެބަހުރި. އެއާޕޯޓް ހުޅުވޭތީ ހަމަ ވަރަށް އުފާވެގެން މީހުން ލިޔެފަ ހުރި ލިޔުންތައް އެބަހުރި. ވަރަށް ތުއްތު ކުދިން ލިޔެފަ ހުރި އެއްޗިސް ވެސް އެބަހުރިހެން ހީވަނީ. މި ޕިކްޗަރ ބަލާފަ އަޅުގަނޑު އެހެން މި ފާހަގަކުރީ. ކިހިނެއްވާ ބޯޑެއް؟ މީ އަސްލު އަޅުގަނޑުމެން މި ބޯޑް މިދީ ނިންމާލާފަ މި ބޯޑް އެއްކޮށް ފިލް ކޮށްލުން އެއީ އަޅުގަނޑުމެންގެ މަގްސަދަކީ. މި ބޯޑުގަ ލިޔުމުގެ ފުރުސަތެއް އެބަ އާއްމު ރައްޔިތުން އަދި އޭގެ އިތުރުން އެމްއޭސީއެލްގެ ހުރިހާ ސްޓާފުން ވެސް މީގަ ބައިވެރިވާނެ. އަޅުގަނޑުމެން މި ނިމޭއިރުގަ މި ބޯޑް ފިލް ކޮށްލުމަށް ފަހު އަޅުގަނޑުމެން މި އެއްކޮށް މީތި ގަނޑުކޮށްލާނެ. ގަނޑުކޮށްލާފަ އަޅުގަނޑުމެން ފްރޭމް ކޮށްލާފަ އަޅުގަނޑުމެން ހަމަ މި އެއާޕޯޓްގަ ފެންނަ ގޮތަށް އިންނާނެ ބޭންދިފަ. އެހެންމަ އަނެއްހެން ބުނަންޏާ މެމޮރީސް ދެއްތޯ މި އަޅުގަނޑުމެންގެ މިއޮތް ދިގު އިންތިޒާރު މި ނިމުމަކަށް އަންނަނީ އިރާދަކުރެއްވިޔާ 26 ވަނަ ދުވަސް. އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުން ވެސް ފަހުރުވެރި ވާނެ ވަރުގެ އެއާޕޯޓެއް އަޅުގަނޑުމެންގެ އެއާޕޯޓް ޓާމިނަލް އަޅުގަނޑުމެންގެ ހުޅުވިގެން މި ދަނީ. އެހެންމަ އެ ދުވަހަކަށް އެންމެން ވެސް މިދަނީ އިންތިޒާރު ކުރަމުން. އެހެންމަ އަޅުގަނޑުމެންނަށް ކުރެވުނު ގޮތަކަށް ހުރިހާ ރައްޔިތުންގެ މެމޮރީސްތަކެއް އަޅުގަނޑުމެން މި ދަނީ ހަމަ ކަލެކްޓް ކުރަމުން ހަމަ. މި ނާޒި، މިހާރު އަޅުމެން މިހާރު ބޭނުންކުރާ އެއާޕޯޓު މި ޓާމިނަލް ވަރަށް ފަރިތަވާނެ އެހެންތޯ؟ ދެން ވަރަށް ކުޑަކުޑަވެސް ޓާމިނަލް. އެހެންވީމަ ހުރިހާ ތަނެއް ހަމަ ވަރަށް ރަނގަޅަށް ދިވެހިންނަށް އިނގޭނެ. އެހެންނަމަވެސް އާ ޓާމިނަލް ވަރަށް ބޮޑު އެހެންތޯ؟ މި ކުރަންޖެހޭ ކަންތައްތައް ވެސް މީހުންނަށް އެހާ ފަސޭހަ ނޭނގިދާނެ. ކިހިނެއްތޯ އެ މައުލޫމާތު ހިއްސާކުރުމަށް ކަންތައްތައް ކުރިއަށް ދަނީ؟ އަޅުގަނޑުމެން އެ މައުލޫމާތު އަޅުގަނޑުމެން ދޫކޮށްލަނީ ސަޕްރައިޒަކަށް. ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކުން ކޮންމެސް ވަރަކަށް ފެނިގެންދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ އެ މައުލޫމާތުތައް މި ބަހައްޓަނީ ހަމަ އަނެއް ހުރިހާ އެންމެންނަށް ވެސް ސަޕްރައިޒެއްގެ ގޮތުގަ. ދެން މި ކުޑަކުޑަ ޓާމިނަލްއަށް ވަދެފަ އަޅުގަނޑުމެންގެ ބޮޑު ޓާމިނަލްއަށް ވަނީމަ ހަމަ ގައިމުވެސް ކޮންމެ ރައްޔިތަކަށް ވެސް ހަމަ އަނެއް އަޅުގަނޑަށް ހީވަނީ އަމިއްލަ ނަފްސަށް ވެސް ފަހުރުވެރި ވާނެ ކަންނޭނގެ މި ވަރުގެ ޓާމިނަލްއެއް ހުޅުވިފަ އޮތީމަޔާ އެއްކޮށް. މިހާރު ހަމަ ގައިމުވެސް މިހިންލާފަ ދިޔައިމަ މިތަނަށޭ ދެވޭނީ ބުނަން އެހާ ފަސޭހަ ނުވާނެ ހަމަ. އިޝްފާ، މި އާ ޓާމިނަލްގެ ވާހަކަތައް ގިނަ މީހުން ހަމަ އަޑުއަހާލަން ބޭނުންވާނެ. އެހެންތޯ؟ އަދި 2 ހަފްތާ އެބައޮތް، ވަގުތުކޮޅެއް އެބައޮތް. މި ކޮބާތޯ މިހާރު އެންމެ ފަހުގެ މައުލޫމާތަކީ؟ ނާޒި ބުނި އެއްޗެއް ފުރަތަމަ ހަމަ އެއްޗެއް އެޑް ކޮށްލާނެ އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ ބެލުންތެރިންނަށް އާއްމު ފަރުދުންނަށް ހަމަ އެއާޕޯޓް އާ ޓާމިނަލް ހުޅުވިގެން ދާއިރު ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ގެނެސްދެން. އެ ކަންތައްތަކާ ބެހޭ މައުލޫމާތު މަޑުމަޑުން އަޅުގަނޑުމެން މިދަނީ ސޯޝަލް މީޑިއާގެ މަންސަތަކުން ވެސް ހިއްސާކުރަމުން. މީގެ އިތުރުން ވެސް ނާޒި އެބަ ވަރަށް ހާއްސަ ހަރަކާތެއް ދޯ. އަޅުމެން ހަމަ ވީކެންޑްސްއަށް ރާވާލައިގެން އެބަ ކުރިއަށް ގެންދަން ރެލީއެއް. މާލޭގެ އެކި ސަރަހައްދުތަކުގަ ރެލީގެ މި ސްޓޮޕްސްތައް ހަދާފަ، އެ ރެލީގަ ހިމެނޭ އަޅުގަނޑުމެންގެ މުވައްޒަފުން އިނގޭތޯ، އެ ބޭފުޅުންނަށް އޮންނާނެ ފުރުސަތު ހަމަ އާއްމު ފަރުދުންނަށް މި ބޭނުން ކުރާ ސުވާލުތަކަށް ޖަވާބު ދިނުމުގެ ފުރުސަތު. މީގެ އިތުރުން ހަމަ ހަދިޔާ ބަދިޔާ ބަދަލުކުރުން އޮންނާނެ. އެކަން އުސޫލުގެ މަތިން ކުރިއަށްދާން ވާނެތާ ދެއްތަ؟ އެހެންވީމަ އަޅުގަނޑުމެންގެ އުއްމީދަކީ ހަމަ ވީހާވެސް ގިނަ ފަރާތްތަކެއް ހަމަ އަޅުގަނޑުމެންގެ ރެލީގެ އެކި ސްޓޮޕްސްތަކަށް ހަމަ ޒިޔާރަތް ކުރުން. އަޅުގަނޑުމެންނަށް މިހާރު ހިއްސާ ކުރެވޭނެ މައުލޫމާތެއް ވެއްޖެއްޔާ ހަމަ ގައިމުވެސް އެ ރެލީތަކުން ލިބިގެން ދާނެ. ދެން މާލެ އަދި ހުޅުމާލެން ވެސް އަޅުގަނޑުމެން ރެލީގެ ހަރަކާތްތައް ކުރިއަށް ދާނެ. އެހެންވީމަ މި ހަފްތާ ބަންދުގަޔާ އަންނަ ހަފްތާ ބަންދުގަޔާ ދޯ ނާޒި؟ އެހެންވީމަ އެކަމަށް ދައުވަތު އަރުވަން ބޭނުން ހަމަ އެ ފުރުސަތުގަ. ދެން މީގެ އިތުރު ހަމަ ފަރިޔާޒް ކޮށްލި ސުވާލަށް ޖަވާބު ދޭނަން. މިހާރު އަޅުގަނޑުމެންގެ އާ ޓާމިނަލްގެ އެންމެ ފަހުގެ ތައްޔާރީތައް މި ކުރިއަށް ދަނީ. ވާހަކަޔަކީ އަޅުގަނޑު އެންމެ ފަހުން ދިން އިންޓަވިއުގަ ވެސް ފާހަގަކޮށްލި އޯޑާޑް ޕްރޮސެސްއެއްގެ ވާހަކަ. އޯޑާޑް ޕްރޮސެސްއަކީ ހަމަ ތަން ބިލްޑްވެ ނިމުމަށްފަހު ހަމަ ދެން މި ކުރިއަށްދާ ކަންތައްތައް. ވާހަކަޔަކީ އޮޕަރޭޝަނަށް އައުމުގެ ކުރިން އެތަނުގެ ހުރިހާ އިންތިޒާމްތަކެއް ގައުމީ އަދި ބައިނަލްއަގުވާމީ މިންގަނޑުތަކަށް ފެތޭތޯ ޔަގީންކޮށް، އާއްމު ބޭފުޅުންނަށް އެތަނު ހިދުމަތް ހޯދާ ފަރާތްތަކަށް އެންމެ ފަސޭހަ ކަމާއެކީގަ އަވަސް ސްޕީޑްގަ ހިދުމަތް ހޯދޭތޯ ޔަގީން ކުރާ ސިސްޓަމް ޕްރޮސެސްއަކަށް ކިޔާނަމޭ. އެހެންވީމަ އޯޑާޑް ޕްރޮސެސްގެ ތެރެއިން އިއްޔެ ހަމަ އަޅުގަނޑުމެން ތައްޔާރު ވެލިން، ކުރިއަށް ގެންދިޔަ މޯލްޑިވިއަން އެއީ އަޅުގަނޑުމެންގެ ފުރަތަމަ ފްލައިޓް. ފުރަތަމަ ފްލައިޓްގެ ޗެކިން ސިސްޓަމް ރަނގަޅަށް ކުރިއަށް ދޭތޯ އެ ހުރިހާ އިންތިޒާމްތަކެއް ފުރިހަމަޔަށް ނިމިފަ ހުރިތޯ ބެލުމުގެ ޕްރޮސެސް އިނގޭތޯ. އެހެންވީމަ އެ ޕްރޮސެސްގެ އެންމެ ފުރަތަމަ ޗެކިން ވެ ވަޑައިގެންނެވި ބޭފުޅަކީ އަޅުގަނޑުގެ ސީއީއޯ އަދި އެމްޑީ އިބްރާހިމް ޝަރީފް މުހައްމަދު. ދެން ފަހަތުން ހަމަ ސީނިއަ މެނޭޖްމަންޓްގެ ބޭފުޅުން ވެސް ޗެކިން ވެ ވަޑައިގެންނެވި. ވަރަށް ހަމަ ސްމޫތްލީ އެ ޕްރޮސެސް ކުރިއަށް ދިޔައީ. އެހެންވީމަ އެ ވާހަކަ ފާހަގަކޮށްލަން ބޭނުން. ދެން މިކަހަލަ އެކި އެކި ޓްރަޔަލްތައް ދެން ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަޅުމެން ކުރިއަށް ގެންދާނެ. ކޮންމެ ދުވަހަކު ތަފާތު އާ ކަމެއް އަޅުމެން އެބަ ޕްރެކްޓިސް ކުރަން. މި ކުރެވޭ ތަޖުރިބާތަކުން އަޅުމެން ބޭނުންވަނީ ހަގީގަތުގަ ދެން އިތުރަށް ރަނގަޅު ކުރެވޭނެ ކޮންކޮން ކަންތަކެއްތޯ ބަލާ ހަމަ ފައިނަލް އޮޕަރޭޝަނަށް އަންނައިރު ވީހާވެސް ފުރިހަމައަކަށް ހުރިހާ އިންތިޒާމްތަކެއް ހަމަޖެހިގެން ދިޔުން. މި ނާޒި ދެން ވަރަށް ގިނަ ވާހަކަ އޮންނާނެ އެހެންތޯ ދައްކާލަން. ކޮބާތޯ ނިންމާލަން ފާހަގަކޮށްލާނެ ކަމެއް؟ އަނެއް އަޅުން ހަމަ ރެލީގެ ތައާރަފަކަށް ދާ، ކުޑަކުޑަ ތަފްސީލަކަށް ދާނެ. އަޅުންމެން ރެލީ މި ސްޓާޓް ކުރަނީ މިއަދު ހަވީރު. މިއަދު ހަވީރު ދާނީ ހަމަ ހުޅުލެ ތެރޭގަ އެކި އެކި ޑިޕާޓްމަންޓްތަކާ މި އަނެއް ޕެސެންޖަރސްއާ އެގޮތަށް އަޅުންމެން އިންފޮމޭޝަންތަކެއް ދެމުން ދާނެ، ހަމަ ސްޓޮޕްތަކެއް ވެސް ކުރަމުން ދާނެ. އޭގެ އިތުރުން މާދަމާ އަޅުންމެން މި ސްޓާޓް ކުރަނީ ރެލީ މާލޭގަ. މާލެ ތެރޭގަ އަޅުންމެން ހަމަ ހުޅުލޭ ނައްޓާލާ ގޮތަށް އަޅުންމެން މާލެ ތެރޭގަ ގާތްގަނޑަކަށް ފަސް ސްޓޮޕެއް އިންނާނެ. އެ ފަސް ސްޓޮޕްގަ މި އެ ފަސް ސްޓޮޕަކީ ހަމަ މާލޭގަ މިހާރު މެއިންލީ އެންމެ ކުޑަކުދިންނާ މީހުން ޖަމާވާ ސްޓޮޕްތައް. އެ ސްޓޮޕްތަކުން އަޅުންމެންގެ ހަމަ ދެވެން ހުރި ހުރިހާ މައުލޫމާތުތަކެއް ލިބިގެން ދާނެ. އޭގެ އިތުރުން އަޅުންމެން އަނެއް ހަމަ މިކަމާ ގުޅޭ އެކި އެކި އިންފޮމޭޝަންސް ހަމަ އަނެއް ޝީޓްސްތަކެއް ދެވިގެން ދާނެ. އަދި އަނެއް އޭގެ އިތުރުން ހަމަ ބެޖްތައް ވެސް ދެވިގެން ދާނެ. އެހެންވީމަ އަޅުން ހީވަނީ ވަރަށް ލުކް ފޯވަޑް ކުރާނެ ކަންނޭނގެ ޓާމިނަލްގެ ބެޖަކަށް މި ލޯގޯ ޖެހި ބެޖެއް ލިބޭތޯ ވެސް އިންތިޒާރު ކުރާނެ ކަންނޭނގެ. ދެން އޭގެ ސަޓަޑޭގަ މިއޮތީ ހުޅުމާލެ. ހުޅުމާލޭގެ ވެސް ހަމަ ފޭސް 1، ފޭސް 2 އަޅުންމެން ކަވަރ ކުރާނެ ހަމަ މުހިއްމު ޕޮއިންޓުތަކެއް. ދެން ހަމަ ފަހު ބަހެއްގެ ގޮތުގަ އަޅުން ބުނެލަން ބޭނުންވަނީ އަޅުގަނޑުމެންގެ މެނޭޖްމަންޓް އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ ސްޓާފުން އެކުރާ ބުރަ މަސައްކަތް މިއަދު ޝުކުރު ހައްގޭ އެބޭފުޅުންނަށް. އެބޭފުޅުންގެ ވެސް ހަމަ އަނބިދަރިން ތިބޭނެ. އެހެން ނަމަވެސް އެކަން ނުބަލޭ. ރޭގަނޑާ ދުވާލު ހަމަ މުޅިން މިތާނގެ 24 ގަޑިއިރޭ ބުންޏަސް ރަނގަޅުވާނެ. މިއޮތް ރަށްދައްކާ އަވީގަ އަޅުގަނޑުމެންނަށް ބޭރަށް ނުކުމެ ކުޑަކުޑަ ވަގުތުކޮޅެއް ވިޔަސް ވަރަށް ގިނަ ފަހަރަށް އަވިގަދަވެގެން އެތެރެއަށް ވަންނަން މިއުޅެނީ. އެހެން ނަމަވެސް އެބޭފުޅުން އެދަނީ އެއޮތް ރަށްދައްކާ އަވީގަ ހޫނުގަ މަސައްކަތްތައް ކުރަމުން. އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު ހަމަ އެ އެންމެންނަށް އަޅުގަނޑުމެން ޝުކުރު ދަންނަވާނަން. ޝުކުރު ހަމަ ހައްގު ވާނެ. އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މެނޭޖްމަންޓްގެ ބޭފުޅުން ހަމަ ފިނި ކޮޓަރީގަ ތިއްބަވަނީކީ ނޫން. ހަމަ އެބޭފުޅުންނާ އެކު ހަމަ އެބޭފުޅުން ކާރީގަ ރޭގަނޑު ގަޑީގަ ދަންވަރު ގަޑީގަ އަޅުގަނޑުމެންނަށް ހަމަ އެކި ގަޑިގަޑީގަ އަޅުގަނޑުމެންގެ ވެރިން ފެނިގެން ދަނީ. އެހެންވީމަ މީ އަޅުގަނޑު ހީވަނީ ހަމަ އެ ފާހަގަކޮށްލަން ޖެހޭ އެންމެ ބޮޑަށް އަޅުގަނޑުމެންގެ އެއާޕޯޓް އެހެން ބަޔަކު ނާންނާނެ ދެއްތޯ. އަޅުގަނޑުމެން ރައްޔިތުންގެ އެއާޕޯޓް މީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އުއްމީދު ހާސިލް ވާތީވެ ހަމަ ވަރަށް އުފާވޭ. ހަމަ ނާޒި އެ ފާހަގަކުރެއްވި ގޮތަށް އަޅުމެންގެ އުއްމީދަކީ އަޅުމެންގެ ދިވެހިންގެ އެއާޕޯޓްގެ އާ ޓާމިނަލް ހުޅުވިގެންދާއިރު ވީހާވެސް ގިނަ ބޭފުޅުންނަކާ އެކީގަ މި އުފާވެރިކަން ހިއްސާކުރުން. އެގޮތުން ކުރިއަށް އޮތްތާގަ އިރާދަކުރެއްވިޔާ ވަރަށް އުފާވެރި ހަބަރުތަކެއް އެބަހުރި. ހަމަ އެއްކަލަ ކުރިން ފާހަގަކޮށްލި ގޮތަށް މަޑުމަޑުން އަޅުގަނޑުމެން ހުރިހާ އެއްޗެއް ރިވީލް ކުރަމުން ދާނީ. އެހެންވީމަ ރައްޔިތުންނަށް އަޅުގަނޑުމެންގެ މި އުފަލުގަ ބައިވެރިވެވޭނެ މަގު އެބަހުރި ތަނަވަސްވެފަ. އެ މަގުތަކާ ބެހޭ ތަފްސީލް އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ ދޭނަން ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކުގަ. އަދި މި ނާޒި އަދި ހަމަ އެއާއެކީ އައިޝް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެބޭފުޅުންނަށް. އަޅުގަނޑު ހަމަ ކުރިއަށް އޮތް ތަނުގަ އެއާޕޯޓުގެ މުހިއްމު މައުލޫމާތު ހަމަ ހިއްސާކުރަމުން ދާނަން. އަދި އަޅުގަނޑު ހަމަ މި ބޯޑުގެ މެސެޖެއް ވެސް ލިޔެލާނަން. މިހާ ހިސާބު އަޅުމެން ޝާޑުއާ ހަވާލުކޮށްލާނަން. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ފައްޔާޒް.